건축할 때 중요한 거는 진짜 방수입니다. 건물에도 중요하지만은 바닷가 건물 할 때 특히나 더 중요합니다. 옥상이나 여러 군데 방수가 안 되면은 건물의 기본 가치를 할 수가 없거든요. 비바람을 피할 수가 없는데 무슨 건물입니까? 만약에 외장재나 약간 싼 자재를 쓰더라도 방수만 잡아놓으면 어떻게든지 운영이 가능하고 활용이 가능합니다. 근데 방수를 못 잡았다, 건물의 본래 가치를 못하는 겁니다. 건축을 할 때 약간의 과하더라도 방수에 조금 더 신경을 쓰는 게 건물의 본래 가치를 지키는데 진짜 중요합니다. 기본적인 건데도 이걸 놓치고 가는 게 있어 가지고 한번 짚어서 가겠습니다.